މި ހަފްތާގަ މި ކުރިއަށް ގެންދާ މަސައްކަތް އެއީ 2022 ވަނަ އަހަރުގެ ދައުލަތުގެ ބަޖެޓްގެ ބަހުސް ކުރުމުގެ މަސައްކަތް. މާލީ ވަޒީރު ވަޑައިގަންނަވާނެ މިއަދު އަޅުގަނޑުމެންނާ ވާހަކަފުޅު ދައްކަވަން. 9:15 އެހާއިރު މާލީ ވަޒީރު ވަޑައިގަންނަވާނެ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑު ބަހުސްގެ މަރުހަލާ ކުރިއަށް ގެންދާނެ. މާފަންނު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިމްތިޔާޒް ފަހުމީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދަނީ މި އަންނަ އަހަރަށް ލަފާކުރާ ދިވެހި ދައުލަތުގެ ބަޖެޓުގެ ބަހުސް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިއަދުގެ މި ހާލަތުގަ އެއްވެސް ބަޖެޓެއްގެ ވާހަކަ ދައްކަން ފަށަން ޖެހޭ ހިސާބަކީ ވެސް އަދި ނިންމަން ޖެހޭ ހިސާބަކީ ވެސް ކޮވިޑުން ދިން ގެއްލުމުގެ ވާހަކައާ ހިސާބުން. އެއްވެސް އިސްތިސްނާއެއް ނެތި މުޅި ދުނިޔޭގަ ހަމަ ކޮންމެ ގައުމެއްގަ ވެސް މިކަން އޮތީ މިގޮތަށް. ކޮންމެ މަޖިލީހެއްގަ ވެސް އަދި ކޮންމެ މޭޒެއްގެ ކައިރީގަ ވެސް މި ހާލަތަށް ރިއާޔަތްކޮށްގެން މެނުވީ ކަންތައްތަކެއް ނިންމި ގޮތްތަކެއް ކަނޑައެޅޭކަށެއް ނެތްކަމަށް އަޅުގަނޑު ދެކެން. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓުގަވާ އުނިކަންތަކާ ވަކި ކުރެވޭކަން އޮންނާނެ ކަމަކަށް އަޅުގަނޑު ނުދެކެން. ދަރަންޏާ، ބަޖެޓުގަ މިވާ ދަރަންޏާ، ޑެފިސިޓާ އަދި ހަމަ ކުރިންވެސް ދެންނެވި ފަދަ މި ކޮވިޑުގެ ހާލަތާ އަދި އަޅުގަނޑުމެން ކުރިއަށް މިއޮތް އަހަރަށް ސަރުކާރުން ކުރަން ވައުދުވެ ވަޑައިގެންފައިވާ ކަންތައް އާއްމު ރައްޔިތުންގެ ދިރިއުޅުމުގެ ހާލަތު ބަދަލުކުރުމަށް ބޭނުންވާ އަސާސީ ކަންކަން، މި ކަންކަމާ މި ވަކި ކުރެވޭކަށް ނެތްކަމަށް އަޅުގަނޑު ދެކެނީ. އިއްޒަތްތެރި ރައީސް، ވަރަށް ރަނގަޅު އެއްކަމެއް ގޮތުގަ އަޅުގަނޑު ވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ބަޖެޓުގަ އަމާޒު ހިފާފައިވާ ކަން ދަރަނި ކުޑަކޮށް ހަރަދު ކުޑަކުރުމަށް އެބަ އަމާޒު ހިފާ ކަން އަޅުގަނޑަށް ވެސް އެބަ ފާހަގަކުރޭ. އަޅުގަނޑުމެން މާލޭގެ ރައްޔިތުން ތަމްސީލް ކުރާ މެމްބަރުންގެ ގޮތުގަ މަޖިލީހުގަ ތިބޭ އިރުގަ އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އެހެން ހުރިހާ ރައްޔިތުންގެ މަޖިލީހުގެ މާލޭގެ މެމްބަރުން ވެސް ފާހަގަކުރޭ ފަދައިން، މާލޭގެ ކަންކަމާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ވާހަކައެއް ދައްކާކަމަށް ވަނީނަމަ އެންމެ ފުރަތަމަ ކަމަކަށް ވާން ޖެހޭނެ އެންމެ ބޮޑު ކަމެއް ގޮތުގަ އަޅުގަނޑުމެން މި ފާހަގަ ކުރަނީ މާލޭގެ ރައްޔިތުން ވެސް މި ފާހަގަ ކުރައްވާ ކަންތައް އެއީ މާލޭގެ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަމުގެ މިއޮތް ދަތިކަމުގެ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، ކިތަންމެ ގިނަ ރަނގަޅު ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ އެމްޑީޕީގެ ސަރުކާރުތަކުން މިހާތަނަށް މާލޭގެ ރައްޔިތުންނަށް ވެސް ކޮށްދެވިފަ ވީކަމުގަ ވީ ނަމަވެސް، މާލޭގެ ރައްޔިތުންނަށް މިއޮތް ބޯހިޔާވަހިކަމުގެ އުނދަގުލާ، ދަތިކަމާ، ހާސްކަން މިހެން އޮތްހާ ހިނދަކު ދެން ހުރި ހުރިހާ ކަމެއް ފަނޑުކޮށްލާނެ. އެހެން ވީމަ، އަޅުގަނޑުމެން އެންމެ އިސްކަމެއް ދީގެން މާލޭގެ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަމުގެ ހައްލު ހޯދާ ދިނުމަކީ ކޮންމެހެނެއް އަޅުގަނޑުމެންގެ ސަރުކާރުގެ ވައުދެއް، އަޅުގަނޑުމެން އެމްޑީޕީގެ ވައުދެއް، ކޮންމެހެނެއް ކުރުން ލާޒިމް ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކޭތީ މިކަން އަވަސް ކުރުމަށް އަޅުގަނޑުމެން އެންމެން އެބަ ބާރު އަޅަން. އަޅުގަނޑުމެން މި މަސައްކަތް ކުރުމުގަ ދެމި ތިބޭނެ ހަމަ މާލޭގެ ހުރިހާ އެމްޑީޕީގެ މެމްބަރުން މި މަސައްކަތް ކުރަނީ މި މަގަށް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މިދެންނެވި ގޮތަށް ކެނޑި ނޭޅި މާލޭގެ މެމްބަރުން އެ މަސައްކަތް ކުރަމުންދޭ، ރައްޔިތުންގެ މަޖިލީހުގެ ތެރޭގަ ވެސް، ކޮމިޓީތަކުގެ ތެރޭގަ އަދި ސަރުކާރާ އެކުގަ ބޭއްވޭ މަޝްވަރާ ބައްދަލުވުންތަކުގަ މިކަމަށް ހައްލު ހޯދުމަށް އަޅުގަނޑުމެން ކެނޑި ނޭޅި ހަމަ ކޮންމެ މެމްބަރަކު އެ މަސައްކަތް ކުރައްވަމުން އެބަ ގެންދަވާ. އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ 11,000 ފްލެޓް މި ގްރޭޓާ މާލޭ ސަރަހައްދުގަ ހައުސިން ޔުނިޓު އެޅުމަށް ސަރުކާރުން ނިންމަވާފަ ވޭ. އަދި މި ފެށޭ މަހުގަ މި މަސް ނިމޭ ހިސާބުގަ ނޫނިއްޔާ މި މަހުގެ ތެރޭގަ 4,000ހެއްހާ ހައުސިން ޔުނިޓް ފްލެޓް އެޅުމަށް ސަރުކާރުން ނިންމަވާފަ ވޭ. އަދި މިކަމަށް މި ކަންތައްތަކަށް ބަޖެޓު ކަނޑައެޅިފަ ވާ ކަމީ އަޅުގަނޑަށް ހިތްހަމަޖެހުން ލިބޭ ކަމެއް. 600 މިލިއަން އެބައޮތް މިކަމަށް ކަނޑައަޅުއްވާފަ. މި ބަޖެޓުން މިކަން ބަޔާން ކުރާތީ އަޅުގަނޑަށް އުފާވެރިކަމެއް އެބަ ލިބޭ. އިއްޒަތްތެރި ރައީސް، އަދި ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑުމެން އެންމެ ބޮޑަށް މާލޭގެ ރައްޔިތުން ބޭނުން ވަނީ ހަގީގަތުގަ ގޯތި ލިބުން. އަޅުގަނޑުމެންގެ ވިސްނުން އެބަ ހުރި، މިހާރު ވެސް ސަރުކާރުން އެ އިއުލާން ކުރައްވާފައޭ، ގުޅީފަޅުން 1200 ގޯތި ރައްޔިތުންނަށް، މާލޭގެ ރައްޔިތުންނަށް، ދިރިއުޅޭ ރައްޔިތުންނަށް ދެއްވާނެ ކަމަށް. އަދި 5,000ހެއްހާ ގޯތި އިތުރަށް މި ސަރަހައްދުން ހޯދާ ބިން ވެސް ހިއްކުމާ އެކުގަ ރައްޔިތުންނަށް ފޯރުކޮށްދޭނެ ކަމަށް ސަރުކާރުން އެބަ ވިދާޅުވޭ. އަޅުގަނޑުމެންގެ އެކި އެކި މަޝްވަރާ ބައްދަލުވުންތަކުގަ އެ ޔަގީންކަން އެބަ ދެއްވާ. އެހެންވީމާ، އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އަޅުގަނޑުމެންނަށް މާލޭގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ކުރިއަށް އޮތް ތާނގަ އިރާދަކުރެއްވިއްޔާ ލިބިގެން ދާނެ ކަމެއް. އަޅުގަނޑު މިއަދުވެސް ގޮވާލަން ބޭނުންވޭ، މިކަމަށް ވަރަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވައިގެން، މާލޭގެ ރައްޔިތުންގެ ބޯހިޔާވަހިކަމަށް ސަރުކާރު ވަރަށް ބޮޑަށް އަހުމިޔަތުކަމެއް ދެއްވައިގެން ހައްލެއް އަވަސް ފުރުސަތެއްގަ ހޯދަވާ ދެއްވީމާ، މާލޭގަ މި އޮތް އެހެން ހުރިހާ އިޖުތިމާޢީ މައްސަލަތަކަށް ވެސް ބޮޑު ހައްލެއް ލިބިގެން ދާނެ ހަގީގަތުގަ އޭގެ ސަބަބުން ކަމަށް އަޅުގަނޑު ދެކޭތީ މި ވާހަކަ ފާހަގަކޮށްލުން. އިއްޒަތްތެރި ރައީސް، ބަޖެޓުގަވާ އާމްދަނީއާ ހިލޭ ލިބޭ އެހީގެ ވާހަކަގެ ތެރޭގަ އެބަ އަދަދު ޖަހާފަ ވާއިރުގަ 24.3 ބިލިއަން ރުފިޔާ މިގޮތުން އެބަ ޖަހާފަ އަދަދެއް. އެއީ އާމްދަނީ ގޮތުގަ ލިބޭނެ އަދަދު އަދި ހިލޭ އެހީގެ ގޮތުގަ ލިބޭނެ އަދަދު. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ރެކަރެންޓު ހަރަދުގެ ގޮތުގަ ސަރުކާރުން ދައުލަތުން ހޭދަކުރަން ހުރި ހަރަދާ ގާތްގަނޑަކަށް އެއް މިންވަރަކަށް ވާތީވެ މީ ރަނގަޅު ފާލެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން އިއްޒަތްތެރި ރައީސް. އެހެންކަމުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ބޭނުން ސަރުކާރުން ވަރަށް ބޮޑަށް ޓާގެޓު ހިއްޕަވަން އާމްދަނީ ހާސިލް ކުރުމަށް ކުރެވެން ހުރި ހުރިހާ ކަމެއް މަސައްކަތެއް ކުރެއްވުމަށް. ސަރުކާރު މިކަމަށް ވަރަށް ބޮޑަށް ބާރު އެޅުމަކީ ވަރަށް ބޭނުންތެރިކަމެއް. މިގޮތަށް މި އަދަދު ޖެހިފަ ވާތީވެ، ޖައްސަވާފަ ވާތީވެ، މި ގޮތުގަ ހިފެހެއްޓުމަކީ ކޮންމެހެނެއް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކޭތީވެ، މިކަމަށް ވަރަށް ބޮޑަށް ބާރު އެޅުން. އަދި ހަރަދު ކުރެވޭ އިރުގަ ވެސް މިކަމަށް ވަރަށް ބޮޑަށް ސަމާލު ވެގެން މެނުވީ ސަރުކާރުން ހަރަދު ނުކުރެއްވުމަށް އަޅުގަނޑު އެދެން. އެހެން ނޫންނަމަ އިއްޒަތްތެރި ރައީސް ވާނެ ގޮތަކީ މިދިޔަ އަހަރުގަ ވެސް އަޅުގަނޑުމެން ބަޖެޓުގަ ހަމަ އަދަދުތަކެއް ޖެހި، އެހެން ނަމަވެސް ހިލޭ ރެވެނިއު ގޮތުގަ ލިބޭނެ ކަމަށް ބެލި އެއްޗެއް ލިބިފަ ނުވާތީވެ، އަނެއްކާވެސް ބަޖެޓު ދިޔައީ ބޮޑުވަމުން، ދަރަނި ވެސް ބޮޑުވަމުން ގޮއްސަ ވަނީ. އިއްޒަތްތެރި ރައީސް، މިކަންކަން މިގޮތަށް ކުރުމުގަ ހަމަ އިތުރަށް ވެސް ކޮށްލެވިދާނެ ވަރަށް މުހިއްމު. އެހެން ނަމަވެސް އަޅުގަނޑު އަދި މާ ބޮޑަކަށް ފާހަގަ ނުކުރެވޭ ކަންކަމަކަށް ވެސް ވެދާނެ ފަހަރުގަ. އަޅުގަނޑުމެން ދައުލަތުން ސަރުކާރުން އެކި އެކި ފަރާތްތަކާ އެކުގަ ކުރެވޭ ކޮންޓްރެކްޓްތައް އެއީ ހަރުދަނާ ގޮތުގަ ވަރަށް ފުރިހަމަޔަށް އެކުލަވާލެވޭ ކޮންޓްރެކްޓްތަކަކަށް ވާން އެބަޖެހޭ. ކޮންޓްރެކްޓްގެ ބަލިކަށިކަމުން ގޮސް ސަރުކާރުން ދައުލަތުން އެހެން ފަރާތްތަކަށް ދޭންޖެހޭ ބަދަލު ދިނުމުން އެހެން ގޮސް ވެސް ދައުލަތް ސަރުކާރު ދަރާ ހިސާބަށް އެބަ ދާހެން ހީވާތީވެ، މިކަމުގަ ވަރަށް ފަރުވާތެރިވާން ޖެހޭނެ ކަމަށް ވެސް އަޅުގަނޑު ދެކެން. ކޮންޓްރެކްޓް ހެދުމުގަ ހަރުދަނާ ގޮތެއްގަ ފުރިހަމަ ގޮތެއްގަ އެ ކޮންޓްރެކްޓްތައް ހެއްދެވުން، ބާގަނޑުތައް ނުހުންނަ ގޮތަކަށް މިކަންކަން ކުރެއްވުން، ބަދަލު ނަގާދެވޭއިރުގަ ބޮޑެތި އަދަދުތަކުން އެ ބަދަލު ނަގާ ދެވޭނެ ގޮތް ނޫން ގޮތެއް އެ ކޮންޓްރެކްޓްތަކަށް ގެންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ދެކެން. އާބިޓްރޭޝަންތަކަށް ދާ މައްސަލަތަކު ވެސް ސަރުކާރުން ދައުލަތް ކާމިޔާބު ވާނެ ގޮތަކަށް ވަރަށް ފަރުވާތެރިކަމާއެކުގަ މި މަސައްކަތް ކުރެއްވުމަކީ ކޮންމެހެނެއް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. އަދި ދައުލަތުން ގެއްލިފާވާ ނޫނިޔާ ދައުލަތަށް ލިބެން ޖެހި ނުލިބިވާ އަދި ބޮޑު ޚިޔާނާތް ކަމަށް މަޝްހޫރު އެމްއެމްޕީއާރުސީގެ މައްސަލާގެ ޚިޔާނާތުން ދައުލަތަށް ވަންނަން ޖެހޭ ފައިސާގެ ވާހަކަ ވެސް އަޅުގަނޑުމެން ހަނދާން ނައްތާލާގެން ނުވާނެ ބަޖެޓެއްގެ ވާހަކަ ދައްކާއިރު. މި ފައިސާ ހޯދުމަށް ވެސް އަޅުގަނޑުމެންގެ މުޅި ސަރުކާރާ މުޅި ދައުލަތް ވަރަށް ބޮޑު މަސައްކަތެއް އެބަ ކުރަން ޖެހޭ. އަޅުގަނޑުމެންގެ މިއޮތް ކުޑަ ދުވަސްކޮޅުގެ ތެރޭގަ ސަރުކާރުގެ ދެން ބާކީ އޮތް ދުވަސްތަކުގެ ތެރޭގަ މި މަސައްކަތް ނުކޮށްފި ކަމަށް ވަނީނަމަ އަޅުގަނޑު އަބަދުވެސް ދަންނަވަމުންދާ ފަދައިން އަނެއްކާވެސް އެކަން ނުބެލޭނެ ގޮތް ވެދާނެ. އެހެންވީމާ މިކަމަށް ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވައިގެން ކުރިއަށް އޮތްތަނުގަ މި މަސައްކަތް ކުރެވުމަކީ މި ޚިޔާނާތުގެ މައްސަލަތައް ބަލާ ދައުލަތަށް ލިބެންޖެހޭ ފައިސާ އަލުން އަނބުރާ ލިބޭނެ ގޮތް ހޯއްދެވުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއް. ހަމަ އެގޮތަށް ވެންޓިލޭޓަރުގެ މައްސަލާގަ ވެސް ސަރުކާރަށް ދައުލަތަށް ލިބެންޖެހޭ އެ ފައިސާ ހޯދުމުގެ މުހިއްމުކަން އަޅުގަނޑު ދެކެން. އަދި އެ މައްސަލާގަ ޖިނާއީ ދައުވާތައް ކުރަންޖެހޭ ފަރާތްތަކާ މެދު އެ ދައުވާތައް ކުރެވިގެން މެނުވީ ކުރިއަށް އޮތްތާނގާ ވެސް މި ބާވަތުގެ ޚިޔާނާތުގެ މައްސަލަތައް ނޫނިއްޔާ ދައުލަތަށް ގެއްލިދާ ފައިސާތަކާ މެދުގަ ދައުލަތުގެ ކަންކަމާ ހަވާލުވެގެން ތިއްބަވާ ބޭބޭފުޅުން ފަރުވާތެރިކަމެއް ނޯވެދާނެތީ އެކަމަށް ސަމާލުކަން ދިނުމުގެ ގޮތުން މި ބާވަތުގެ މައްސަލަތައް ބެލުމަކީ ކޮންމެހެނެއް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. އަޅުގަނޑުމެން ރައްޔިތުންގެ މަޖިލީހުން ވާނެ ފާސްކޮށްފަ ގާނޫނެއް ނުހައްގު މުއްސަނދިކަން ހޯދާ ފަރާތްތަކާ މެދުގަ ޖިނާއީ ދައުވާކޮށް އެ ފައިސާ އަތުލެވޭނެ ގާނޫނެއް ސަރުކާރަށް އަދި ދައުލަތުގެ ކަމާބެހޭ މުއައްސަސާތަކަށް ފަހިކޮށްދިނުމުގެ ގޮތުގަ، ފަސޭހަކޮށްދިނުމުގެ ގޮތުގަ މި ގާނޫނު. މި ގާނޫނު ފާސްކުރި ފަހުން ދުވަސްތަކެއް ވެދާނެ. އެހެންވީމާ، މިކަމުގަ ވެސް އަޅުގަނޑުމެން ސަރުކާރަށް ދައުލަތަށް ކުރެވެން ހުރި މަސައްކަތް ކޮށްގެން ސަރުކާރަށް ލިބެން ހުރި ފައިސާ އާމްދަނީ ހޯދުމަކީ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. އަދި ސަރުކާރުގެ އެކި އެކި މުއައްސަސާތަކާ އޭޖެންސީސްތައް ހިންގެވުމުގަ އަޅުގަނޑުމެން ކޮމިޓީތަކުން ވަރަށް ގިނައިން ބައްދަލުކޮށް ހަދަން، އެކި އެކި މުއައްސަސާތަކާ ބައްދަލު ކުރެވޭ އިރުގަ މިސާލަކަށް އެއްބާވަތެއްގެ މައްސަލަތައް ޑޫޕްލިކޭޓް ވެގެން އަންނަ ގޮތްތައް ވެސް އެބަ ފެނޭ. އެހެންވީމާ ބަޖެޓު ކަނޑައަޅާއިރުގަ މިސާލަކަށް ޖުވެނައިލް ޖަސްޓިސް ޔުނިޓަށް، ޑިޕާޓްމަންޓަށް ކަނޑައެޅިފައިވާ، ވަކި ކަމެއް ކުރުމަށް ކަނޑައެޅިފައިވާ އަދަދު ކުޑަކަމަށް ފަހަރުގަ ފާހަގަކުރެވިދާނެ. އަދި ޕޮލިސްގެ އޮންނަ އެކަމާ ބެހޭ ބައެއް ޑިޕާޓްމަންޓަށް ކަނޑައެޅިފަ އޮންނަ އަދަދު ކުޑަކޮށް، އަދި ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް ވެސް ހަމަ ސީދާ އެކަމަށްޓަކާ ކަނޑައެޅިފައިވާ ފައިސާ ކުޑަކަމަށް ވެދާނެ. އެހެންނަމަވެސް މި ހުރިހާ ފައިސާ އެއްކޮށްލީމަ ހަމަ ރަނގަޅު ބޮޑު އަދަދެއް އެބަ އާދެ. އެހެންވީމަ އެއް ފުރާޅެއްގެ ދަށުން މިކަން ކުރެވޭނެ ކަހަލަ ގޮތަކަށް އެންމެ ކުޑަމިނުން ކޯޑިނޭޝަނެއް އޮވެގެން އެ ފައިސާ އެއްކަމަކަށް އެންމެން ވެގެން ބޭނުންކޮށް، އެއް މުވައްޒަފުންތަކެއް ބޭނުންކޮށް މިކަން ކުރެވޭނެ ގޮތަށް ވެއްޖެ ކަމަށް ވަނީނަމަ، އަޅުގަނޑަށް ހީވަނީ މި ޑޫޕްލިކޭޓް ވެގެން ކުރާ ކަންތައްތައް އަދި ނުފުދިގެން އުޅޭ ކަމަށް ހީވާ ބައެއް ކަންކަމަށް ވެސް ހައްލު ކޮންމެސް ވަރަކަށް ލިބިގެން ހިނގާދާނެ ކަމަށް އަޅުގަނޑު ދެކޭތީ ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، ޕީއެސްއައިޕީއަށް 2022 އަހަރަށް ބަޖެޓްކޮށްފަ މިވަނީ 6.3 ބިލިއަން ރުފިޔާ. އަޅުގަނޑު ދެކޭ ގޮތުގައި ރަނގަޅު އަދަދެއް. އެހެން ނަމަވެސް އަޅުގަނޑަށް ހަމަ މިވަގުތުވެސް ފާހަގަކޮށްލެވޭ މީގެ ތެރޭގަ ވަރަށް ގިނަ އަދަދަކަށް ވަރަށް ކުދިކުދި ޕްރޮޖެކްޓެއް ޕްރޮޖެކްޓުގެ ގޮތުގަ ކަނޑައަޅުއްވާ ބަޖެޓުގަ ލިޔުއްވާފަ އެބަހުރި. މިސާލަކަށް މި 2 ލައްކަ ރުފިޔާ ޕްރޮޖެކްޓެއްގެ ގޮތުގަ މިހެން ލިޔުއްވާފަ ވާކަން އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ. ކުދިކުދި ބަނދަރު ހަދާލުމުގެ ކަންކަން އެ ޕްރޮޖެކްޓެއް ގޮތުގަ ބަޖެޓުގަ އެގޮތަށް ލިޔުނީމާ ބަޖެޓުގެ އަދަދު އެބަ ބޮޑުވޭ. އެހެންވީމާ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެންމެ ރަނގަޅު ގޮތަކަށް ވެދާނެ، ނުނިމި ހުރި މަސައްކަތް ނިންމެވުމުގެ ކަންކަން ކުރެއްވުމަށްޓަކާ އެ ބަޖެޓު އެގޮތަށް ކަނޑައެޅުއްވުން. މި ޕްރަޔޮރިޓައިޒް ކުރުން، ބަޖެޓް ޕްރަޔޮރިޓައިޒް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކޭތީ މިކަން ފާހަގަކޮށްލަން. އެހެންނަމަވެސް އަޅުގަނޑަށް ހަމަ ހިތްހަމަޖެހުން ލިބޭ އެއްކަމަކީ އަޅުގަނޑުމެންގެ ސަރުކާރުން ވެފައިވާ ވައުދު ފުއްދެވުމަށް ރާއްޖޭގެ ރައްޔިތުންގެ އާއްމު ދިރިއުޅުމުގެ ހާލަތު ރަނގަޅުކޮށް، ރަށްރަށުގެ ދިރިއުޅުމުގެ ހާލަތު ރަނގަޅުކޮށް، އަސާސީ ހައްގުތައް ކަށަވަރުކޮށްދިނުމަށް ޓަކާ ފެނާ ނަރުދަމާ މީ އަޅުގަނޑުމެންގެ ވައުދަކަށް ވާތީވެ، މިކަންކަމަށް ފޯކަސް ހިފާފަވާ ކަން މި ބަޖެޓުގެ މިދެންނެވި ޕީއެސްއައިޕީގެ ޖަހާފަވާ އަދަދުން ފެންނާތީ މި ކުދިކުދި އަދަދު މި ޖެހުމުގެ ބޭނުމަކަށް ވެދާނެ އެއީ ކަމަށްވެސް. އެހެންވީމަ މި އަމާޒު ރައްޔިތުންނަށް ސަރުކާރުން ވެވަޑައިގެންފައިވާ ވައުދު ރައްޔިތުންގެ ރަށްތަކުގެ ދިރިއުޅުމުގެ ފެންވަރު ރަނގަޅު ކުރުމަށް ޓަކާ ކުރަން މިހިރަ ވައުދުވެވަޑައިގެން ވައުދުތައް ފުއްދުމުގެ އަމާޒު ހިފާފަވާ ކަން މިކަމުން ދޭހަވާތީވެ އަޅުގަނޑަށް އެކަމުން ހިތްހަމަޖެހުމެއް ލިބެނީ. އިއްޒަތްތެރި ރައީސް، ބަޖެޓުގެ ދަރަންޏަކީ އަބަދުވެސް އަޅުގަނޑު އެންމެން ވެސް ކަންބޮޑުވާ ކަމެއް. ދަރަނި ބޮޑުކޮށް އޮތްކަމުގަ ވީނަމަވެސް ހަމަ އެކަނި ދަރަނީގެ އެ ބޮޑު މިންވަރަށް ބަލާލާގެން އެކަނި އަޅުގަނޑުމެންނަކަށް މުޅިން ފަރު ޖައްސާލެވޭކަށް ވެސް ނޯންނާނެ ކަމަށް އަޅުގަނޑު ދެކެން. އެންމެ މުހިއްމު ކަމަކަށް ވާން ޖެހޭނީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ސަސްޓެއިނަބަލް ލެވެލްއެއްގަ އެ ދަރަނި ބޭއްވުން. އެ މަސައްކަތް އެ މަގަށް ކުރެއްވުން ކަންނޭނގެ އެންމެ މުހިއްމު ކަމަކަށް ވާނީ. ދަރަނި ބޮޑޭ އެހެން ބުނެ ނިންމާލުމަށް ވުރެ އަޅުގަނޑުމެން އަމާޒު ހިފަން ޖެހޭނީ މި މަސައްކަތް މިގޮތަށް ކުރުމަކަށް އަޅުގަނޑު ދެކޭ. މިހެން މިދަންނަވާ ސަބަބަކީ އިއްޒަތްތެރި ރައީސް، ބަޖެޓު ފޮތުގެ 212 ވަނަ ސަފުހާޔަށް ބަލާލާ ކަމަށް ވަނީނަމަ، އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވޭ. 2019ގަ އިނގޭތޯ، 2019 ކޮވިޑުގެ ހާލަތު މެދުވެރިވުމުގެ ކުރީގެ ހާލަތެއްގެ ވާހަކަ، ދަރަނި އޮތީ ޖީޑީޕީގެ ނިސްބަތުން 80 ޕަސެންޓުގަ ކަމަށް އަޅުގަނޑަށް ފާހަގަ ކުރެވެނީ. 2020ގަ އޮތީ 150 ޕަސެންޓުގަ ކަމަށް އެބަ ފާހަގަ ކުރެވޭ. މި ދެންނެވި ގޮތަށް ބަޖެޓް ފޮތުގެ 212 ވަނަ ސަފުހާޔަށް ބަލާލާ ކަމަށް ވަނީ ނަމަ. އެހެން ނަމަވެސް އިއްޒަތްތެރި ރައީސް، 2021، 2022 އަދި 2023އަށް ބަލާލާ ކަމަށް ވަނީ ނަމަ، މި ފެންނަނީ ދަރަނި އިތުރުވާ މިންވަރު ކުޑަވާތަން. އެއީ އަޅުގަނޑު މިދަންނަވާ ހަމައެކަނި ދަރަނީގެ މިންވަރަށް ބަލާލުމަށް ވުރެ ބޮޑަށް މި އަންނަ ބަދަލުތަކަށް ބަލާލުމަކީ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަނީ. މިހެން މި ދިމާ ވަނީ އިޤްތިޞާދީ އުފެއްދުންތެރިކަން އިތުރު އަޅުގަނޑުމެންނަށް ކުރެވޭތީ ކަމަށް އަޅުގަނޑު މި ދެކެނީ. އެހެންވީމާ، ދައުލަތުން ސަރުކާރުން ވަރަށް ބޮޑަށް އަހުއްމިޔަތުކަމެއް ދެއްވަން އެބަ ޖެހޭ، އަޅުގަނޑުމެންގެ މި ދުވެލި ނުހުއްޓި އެއްވާނަކަށް ބާރަށް، ބާރަށް، ބާރަށް ކުރިއަށް ދާ ގޮތަށް އަޅުގަނޑުމެންގެ މި ހުރިހާ މަސައްކަތެއް ސަރުކާރުން އަމާޒު ހިފުމަކީ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ އެމްޑީޕީގެ ހަމަ ކޮންމެ ސަރުކާރެއް، ކުރީގެ ސަރުކާރު އަދި މިއަދުގެ ސަރުކާރުގަ ވެސް އަޅުގަނޑުމެން މި ގެންނަނީ ހަގީގަތުގަ މި ގައުމެއްގެ ގައުމިއްޔަތު މި ބަދަލުކުރުމުގެ މަސައްކަތެއް އަޅުގަނޑުމެން މި ކުރަނީ. ހަމައެކަނި ސަރުކާރެއް އޮންނަ ވަގުތަކަށް އަޅުގަނޑުމެން ކޮށްލަން ބޭނުންވާ ކަންތައްތަކުގެ ބަދަލުގަ ގައުމިއްޔަތެއް ބިނާކުރުމުގެ މަސައްކަތް ބޮޑެތި ގޮންޖެހުންތަކަކާ އެކުގަ، މިސާލަކަށް 2012 ވަނަ އަހަރު އަޅުގަނޑުމެންގެ ސަރުކާރު ބަޣާވަތުން ވައްޓާލުމުގެ ގޮންޖެހުމާ، އަދި އޭގެ ފަހުން އައި އިންތިޚާބުގަ ކޯޓުތައް މެދުވެރިވެގެން އެ ނުލިބޭގޮތް ހެދުމާ، އަދި މިވަގުތުގަ މި ދިމާވެފަ މި ކޮވިޑުގެ އެ ނުރައްކާ ދަތި ހާލަތާ މި ހުރިހާ ގޮންޖެހުމުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެން މިދެންނެވި ގައުމިއްޔަތު ބިނާކުރުމުގެ މަސައްކަތް ހަގީގަތުގަ މި ކުރަނީ. މިސާލަކަށް ޓެކްސްގެ ނިޒާމު އަޅުގަނޑުމެން ތައާރަފް ކުރިން ގައުމިއްޔަތެއް ބިނާކުރުމުގެ އާސަންދަ ޔުނިވާސަލީ ހުރިހާ މީހުންނަށް ލިބޭނެ ގޮތެއް އަޅުގަނޑުމެން ގާއިމު ކުރިން. އެކަނިވެރި މައިންނަށާ 65 އަހަރުގެ އުމުރުފުރާގެ ބޭބޭފުޅުންނާ އަދި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށާ އަދި ދިވެހިރާއްޖޭގެ ދަތުރުފަތުރުކުރުމުގެ ނިޒާމު ގާއިމުކުރުމުގެ މަސައްކަތްވެސް އަޅުގަނޑުމެން ކޮށްފަ ވާނެ، ކުރަމުން އެބަ ގެންދަމު. މިހާރުވެސް ގެސްޓް ހައުސްގެ ސިޔާސަތު އަޅުގަނޑުމެން ކަނޑައަޅާފަ ތައާރަފް ކޮށްފަ ވާނެ. ސްކޫލްތަކަށް ހެނދުނުގެ ނާސްތާ ދިނުން އަޅުގަނޑުމެން ވާނީ ފަށާފަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، މަރުޙަބާ އިއްޒަތްތެރި ވަޒީރު އަދި ސަރުކާރު. ފޮތްފަންސޫރު ހިލޭ ލިބޭނެ ގޮތްވެސް އަޅުގަނޑު ހަމަ ގައުމިއްޔަތެއް ބިނާކުރުމުގެ މަސައްކަތުގެ ތެރެއިން އިއްޒަތްތެރި އާދައިގެ ކަންތައްތަކެއް. މި ގައުމިއްޔަތެއް މީގެ ހެޔޮ ލަފާ ފެންނާނެ އާއްމު ރައްޔިތުންނަށް. ވަރަށް ސިކުންތުކޮޅެއް ދެއްވާފިޔަ ވަރަށް ރަނގަޅު. އިއްޒަތްތެރި ރައީސް، ހިލޭ ޑިގްރީއަށް ކިޔެވޭނެ ގޮތް އަޅުގަނޑުމެން ސަރުކާރުން މި ހަދާ ދިނީ. މިކީ އަޅުގަނޑުމެން ކުރިން ދެންނެވި މާލޭގެ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ނުލިބުނީމަ އެ އޮންނަ ކަންތައްތަކު ތެރެއިން ފަންޑުވާ ކަންތައްތައް ހިލޭ ޑިގްރީއަށް ކިޔެވޭ އިރުގަވެސް އެކަން ވެސް ފާހަގައެއް ނުވެ ވާނެ. އިއްޒަތްތެރި ރައީސް، ވިހެއުމުން ހަމަ މުސާރައާއެކުގަ އެތައް މަހެއްގެ ކަންކަން އެބަ ލިބިގެންދޭ. މިނިމަމް ވޭޖު އިހަށްދުވަހު ސަރުކާރުން މި ކަނޑައަޅާ ދިނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އަދި ރައްޔިތުންގެ މަޖިލިސް ރައީސް ވެސް އަދި އަޅުގަނޑުމެންގެ ވަޒީރުންނަށް ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު ދަންނަވަން މިކަމުގަ. އިއްޒަތްތެރި ރައީސް، އަދި ކުރިއަށް އޮތްތާކަށް އިރާދަކުރެއްވިއްޔާ އަންއެމްޕްލޮއިމެންޓް ބެނެފިޓް ވެސް އަޅުގަނޑުމެން ކަނޑައަޅާނަން. އަދި އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު މައި ޕްރޮޖެކްޓަކަށް ވާނީ ޑިމޮކްރަސީގެ ޕްރޮޖެކްޓް. މި ޕްރޮޖެކްޓަށް ލާމަރުކަޒު ކުރުމަށް. އެހެންވީމަ ގައުމިއްޔަތެއް ހަގީގަތުގަ ބިނާކުރުމުގެ މަސައްކަތް އެމްޑީޕީ އަބަދުވެސް ވެރިކަމަކަށް އައިސިއްޔާ ކުރަން މި މަސައްކަތް ކުރަނީ. އެކަމަށް އަޅުގަނޑުމެން ޖާގަ ލިބިއްޖިއްޔާ އިރާދަކުރެ ރައްޔިތުންނަށް ފުރިހަމަ ހިންދެމިލާނެ ވަގުތެއް އަޅުގަނޑުމެން އިރާދަކުރެ ހޯދާދޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މި